హాయ్ ఫ్రెండ్స్ అందరికీ నేను వీడియోలో చెప్పాను కదా చేపలు అనేది ఎన్ని పెట్టినా సరే చూపిస్తానని. ఇప్పుడైతే చేపల పేర్లన్నీ చెప్తాను. మనం పట్టిన చిన్న చేపలు పెద్ద చేపలు అన్ని చూపిస్తాను. ఇక్కడ కనిపిస్తున్నాయి కదా, ఇవన్నీ కూడా ఈ రోజు పట్టిన చేపలు అనమాట. దీని పేర్లు కూడా మీకు అందరికి ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు ముందుగా తీసాం కదా, దీన్ని కల్లొడిగి అవతలాడు చిన్న చేప ఉంది కదా, దాన్ని పిల్లుడిగా అంటారు. ఇది రెడ్ గున్న దాన్ని అయితే కల్లపరిగా అంటాం మేము. ఇప్పుడు నా చేతిలో ఉంది కదా ఈ బ్లాక్ గా, దీన్ని అయితే మాతంగా అంటాము. ఈ చేపల పేర్లు వినడానికి విచిత్రంగా ఉంటాయి. ఈ రెండు చేపలు చూసారా, దాన్ని అయితే దొండవులు అంటాం. ఇప్పుడు మీరు చూస్తున్న చేపనైతే ముల్లోరావు అంటాము. దాని తర్వాత ఏం చేప వస్తుంది అనేది కూడా చూపిస్తాను. వీటిని చూసారా, చేపల్లో అయితే మేము నీటి ఎలకని అంటాము. ఫాయిల్ చేసుకుని తింటే చాలా బాగుంటది. సముద్రంలో ఇన్ని రకాల కాదు, దీనికి మించి ఉంటాయి. కొన్నే చూపిస్తున్నాను. ఈ చేపలు అయితే చిన్నముత్పర్లు అంటారు. ఈ రెండు చేపలు కనిపిస్తున్నాయి కదా పొడవాగా, దీన్ని అయితే జీలాబూతులు అంటారు. ఈ రెండు చేపలు చూడండి, దీన్ని ఒకటి సొల్లవ ఒకటి దొండవ అంటారు. ఫైనల్ గా చూపించిన చేపలు అయితే ఒంగబిడ్డే అంటారు. ఆ చేపలన్నీ చూపిస్తాను కదా, మనకు ఒక పెద్ద చేప దొరికిందని చెప్పాను కదా, దీంట్లో ఉంది ఒక బొంతి చేప. ఇతను పట్టుకుందామంటే చెయ్యికి దొరకట్లేదు. అందుకే గేలం కర్రేసి పైకి లేపాను మీకు అందరికి చూపించడానికి. చూడండి ఒకసారి. ఇప్పటి వరకు నేను చాలా చేపలు చూపించాను. ఈ చేపల్లో ఏ పేరు నచ్చిందో మీకు నాకు కామెంట్స్ చేయండి. ఖచ్చితంగా వీడియో నచ్చితే లైక్ చేయండి. బాయ్.